พี่น้อง มื้อนี้ผู้ข้าสิพามาเบิ่งโพสต์ดีๆ ของศิลปินหมอลำแนวหน้าของประเทศไทย ราชินีหมอลำยุคใหม่สมัยใหม่ กับแอน อรดี แอน อรดี ลาวโพสต์ข้อความดีๆ ว่าจั่งซี้ละ เราเคยไม่มีตังค์ พอเรามีแล้วก็รู้จักใช้ เพราะกลัวกลับไปไม่มีเหมือนตอนนั้นอีก เหมือนคนที่เคยอ้วนแล้วตอนนี้ผอมแล้ว เราก็ต้องดูแลตัวเองให้ดี เพราะไม่อยากกลับไปอ้วนอีก ว่าซั่นว่านะ ข้อคิดที่ดี มีประโยชน์พี่น้องเอ๋ย เฮาเคยบ่มีตังค์ บัดเฮามีแล้วก็ต้องฮู้จักใช้ ฮู้จักจ่าย พี่น้องเอ๋ย ฮู้จักประหยัดอดออม ใช้แต่อันพอใช้พอควร เพราะว่าแต่ก่อนน่ะเฮาบ่มี เฮาย้านเฮากลับไปบ่มีอีก บ่แม่นว่าหลายผู้หลายคนเนาะ ตั้งแต่กี้ทุกข์คือหัวเหียดนี่น่ะ ซากมีว่าซั่น ใช้เงินมืดเติบ ซื้ออันนั้นซื้ออันนี้ ของแบรนด์นอกแบรนด์เนม ไปเที่ยวว่าซั่น ต่างประทอกต่างประเทศพู้นน่ะ โอ้ย เฮ็ดอิหยังกะเนินเกินหน้าเกินตา ซื้อรถหรูหลีมาใส่ ซื้อ ลาวก็เลยบอกว่า ลาวเคยบ่มีตังค์ พอมีแล้วก็ต้องรู้จักใช้จ่าย ว่าซั่นว่า รู้จักประหยัดอดออม รู้จักเอาพอส่ำโต พอได้พอมีนั่นละ เพราะว่าบ่อยากกลับไปทุกข์ไปยากอีก บ่อยากกลับไปบ่มีอีก คือจั่งคนที่เคยอ้วน บัดนี้ปัจจุบันมาจ่อย ก็ต้องรักษาเจ้าของให้จ่อยดี บ่อยากกลับไปอ้วนอีก เพราะแต่กลับไปอ้วนอีก คนก็เว้าความนั้นความนี้ ฉะนั้นน่ะ ผู้ใดอ้วนแล้วจ่อยนี่ ให้รักษาเจ้าของให้จ่อยอยู่โดนๆ ให้จ่อยไปตลอดไป อย่าสู่กลับไปอ้วนอีก อันไหนบ่พอกินก็อย่ากินหลาย บ่เซาสบเซาปากจักเทื่อ กำลังกายน่ะพากันออกแน่ กินแล้วก็นอน นอนแล้วกิน ก็กินเอ็ดๆ อยู่น่ะ ก็อ้วนออก อ้วนออก พี่ออก ผู้อีออก ลูกไผ โรคภัยไข้เจ็บมันหลาย บ่แม่นเว้าบูหลอกบูลลี่ผู้ใดเด้เนี่ย เว้าอยากให้รักษาสุขภาพ ยามกินก็พอบันยะบันยัง น้ำตาลน่ะ อย่าสู่เอาใส่หลาย สมัยซุมนี้ โอ้ย เฮ็ดอิหยังก็หนีบ่มุมน้ำตาลเนาะ น้ำตาลประจำครัวเฮือนพี่น้องเอ๋ย แกงคั่วต้มอิหยังใส่น้ำตาลเบิด สมัยแต่ข่อยแต่ปูดแต่ปูด สมัยแต่พ่อแต่แม่ แต่ข่อยเป็นเด็กน้อย มันบ่มีเด้น้ำตาลนั่น เฮือนครัวนี่หาน้ำตาลยาก มดมันเจาะพี่น้องเอ๋ย เดี๋ยวนี้ตำบักหุ่งก็ใส่น้ำตาล อิหยังอะ อิหยังอีกอะ ใส่น้ำตาลเบิด แกงหยังก็ใส่น้ำตาล ผัดหยังก็ใส่น้ำตาล ตั้งแต่กี้ โอ้ย ใส่ผงชูรส ปลาแดกขี้ลาแล้วก็แล้ว เดี๋ยวนี้ล่ะใส่น้ำตาล กินหวานหลายก็พากันอ้วนเป๋อ้วนเปดแล้วเนาะ บัดนี้เนี่ย น้ำตาลมันแซ่บแล้วเนาะเฮ้ย นั่นละ ข้อคิดดีๆ จากแอน อรดีอะ คันผู้อ้วนแล้วมาจ่อย อย่าสู่กลับไปอ้วนอีก รักษาเจ้าของดีๆ คันผู้ทุกข์ผู้ยากแล้วมารวยแล้ว อย่าสู่ใช้เงินหลาย ให้ฮู้จักประหยัดอดออม สิบ่ได้กลับไปทุกข์อีก เข้าใจบ่ แอน อรดี ลาวเว้าสู่ฟังหั่นน่ะ เสียงอื่นคนเก่ามาเว้าสู่ฟังต่อ สวัสดีครับ สวัสดีครับ